ঈদর পরে পরেউ একদিন গেছলাম গি বাপর বাড়ি। হিনো গিয়া একটু ভিডিও শ্যুট করলাম, তান তানর আনকমন আনকমন ইয়ো দেখিয়া, এক কাণ্ড দেখিয়া। ইনো কলার তুররে পিয়াজ, রসুন, তারপরে আদা বাটা দিয়া যে লাল লাল করিয়া বড়া বানাইতরা আমার ভাইর বউবাইন্তে, স্পেশালি আমার লাগি। ই বড়ার মাঝে দেওয়া অইছে বেসন, এরপরে ময়দা। ঈদর সময় ফুরি গেছি বাপর বাড়ি, অবশ্যই তো পিঠা হান্দেশ অইবো। এর লাগি ইনো পিঠা বানানি অর আতে চিয়া, সরি, বুঝতাম পারি না, গাইল চিয়ায়, হাত দিয়া আর কি, গাইল চিয়ায় পিঠার ইয়ো কুটিয়া নেওয়া অর, গুড়ি কুটিয়া নিতরা এক বায়, এক বায় কেউ ছানি আইরা। আপনারা তো জানেন বাপর বাড়ি আমার বড় ফ্যামিলি, বড় বলতে 14-15 জনর ফ্যামিলি আর কি। তে তান তানর ফ্যামিলি তাইন তাইনও খাইলিবা, ওর লাগি বেশি লাগে আর কি। তো আতে চিয়া এক বায় কুটরা, একজনে বাজিরা, মাটির চুলাত স্পেশালি পিঠা, গরুর মাংস ইতা খুব মজা অয়। যেহেতু আমি বিশেষ করি মাটির চুলাত বেশি কিছু খাইতে পারি না, বাপর বাড়ি গেলে খাই, কেনে তান তানর মাটির চুলাত সব সময় বেশিরভাগউ আর কি রান্দা অয়, যেমন সব সময়উ কইতে গেলে, কারণ গ্যাসো, সিলিন্ডার গ্যাসো ইতাত তো চাটা ওটাউ অয়। আর আমি তো গ্যাসোউ রান্ধি, আমার বেশি মজা লাগে মাটির চুলার স্পেশাল গরুর মাংস, এরপরে পিঠা, ওরকম কিছু জিনিস আর কি। তো ইনো অইলো গিয়া এক বায়দি একজনে পিঠা গুড়ি কুটিরা, আমার ভাইয়াইন্তেও সাথ দিরা, ভাই বাড়িত আইছইন তো ঈদর সময় তারাও। পিঠার গুড়ি কুটা অর, এক বায়দি বাজা অর, এক বায়দি খাই বলা অর, পিঠাও বলা অর, ওলা আর কি। গরুর মাংস তো অবশ্যই আছে পিঠা দি খাইবার লাগি। তো আমি সামান্য আর কি শ্যুট করি নিছলাম। কেনে না সবতা আসলে বাপর বাড়ি গেলে সবতা ভিডিও তুলা যায় না, কারণ নিজে বিজি থাকি, ওবায় তাই হবায়, মানে বিন্দাস জানে কয় ঘুরানির, মানে আটার ভাতিজা ভাতিজিন আছইন, তারার লগে সময় কাটানির, ভিডিওর ই সময় মুড থাকে না। ইনো আমার ভাইয়ে কুটের গুড়ি, কারণ সাথ দের আর কি, সাথ তো দেওয়াও লাগবো, কারণ ইনো যেত ইয়ো, ইনো আবার ডাইল ফিসিয়া নেওয়া অর, আমি ডালির বড়া পছন্দ করি, মানে দুই দিনর ভিতরে থাকতে থাকতে যেটা, সরি, একদিন, একটা রাইত আর দিন আর কি, একটা দিন, ও দিনর ভিতরে থাকতে থাকতে যেটা যেটা খাইতাম পারি আর কি, আর যেটা যেটা আমি পারি না, মানে আমার লাগি কষ্ট অয় বানানি, ওটাও আমি খাইমু। রান্দা বাড়া তো সবটাও আসলে আমি রান্ধি, বাট ওই যে বড়া সড়া আনকমন, ওই যে কলার মুচি, মানে তুর দিয়া কাটিয়া নিয়া বড়া বানানি, বেসন দিয়া, ইতা আমি পারি না, বা ইতা আমি বানাই না আর কি, ইতা আমি পাইতাম কই, তুর তো আমি পাইতাম না। বাড়িত গেলে আনি অবশ্যই আমার বাপর বাড়ি থাকি। তো ইনো নানি আবার পিঠার গাইয়ারি অই গেছে, মাংস অই গেলে বাদে আমরা খাইমু আস্তে আস্তে। ই পর্ব ও পর্যন্ত। ইনো অইলো গিয়া রামায়ুরি বানাইরা আমার ভাইর বউয়ে। আমার ভাইর বউ দুইটা আছইন, আমার ছোট আর কি, তো আমার ছোট ভাইর বউ আইন তারা। তো ইনো অইলো গিয়া 2 নম্বর যে ভাইর বউ তাই বইয়া বানার। আর ইবায় আবার পিঠা ওই দেখউক্কা বলিয়া রাখছইন, যে সুন্দর সুন্দর করি, সুন্দর অইছে শেপ আর কি, ভাল লাগের দেখিয়া। ইগুন আবার বইয়া মাসুমায়, মানে আমার বড় ভাইর বউয়ে, 1 নাম্বার যে ভাইর বউ, যদিও দুইওটা আমার ছোট বয়সে। তো তাইন তাইন ইনো বইয়া পিঠা বানাইতরা, ইবায়দি আবার আব্বায় মাছ আনছিলা, ইনো আমি আরো একটু শ্যুট করিয়া নিছি, পাঁচমিশালি মাছ, ইতা মজা, ইতা মাছ ভাল লাগে আর কি। আর ইকানো আবার জাটকা মাছ আনছইন, তো দুগুন বইয়া বইয়া তারা বানাইরা, ইতাও খাইলিবা তারা একবারে, কারণ ঘরো মানুষ আছইন আর মেহমানও আইবা, আর মাংস তো লগে থাকবোউ। তো আমি জাটকা মাছ পছন্দ করি, গোসা অইলেও আমার ভাল লাগে, যে মাছো গোসা বেশি, ও মাছ মজা বেশি। তো এর লাগি আমি গোসাআলা অইলেও ইলিশ, মানে জাটকা ইলিশ মজা পাই, ভালা লাগে। একবায় মাছ বানাইরা, একবায়দি রান্দা বাড়া অর, একবায় মাছ ফ্রাই করি রাখা অইছে। ফ্রাই মাছ আমি এখান দুখান খাইও লিছি। তো ও মিলাইয়া কি আজকের এলোমেলো পাঁচমিশালি আজকের ভিডিও আর কি, পাঁচমিশালি ভিডিও, ব্লগ কওয়া অয় যেটারে। উরি দি ইটা জাটকা মাছ দি রান্দা অইবো, রামাই দিয়া আর কি। অত মজা লাগছে, আর কিতা কইতাম আপনারারে। আমি যদি মানে মুখে কই, ইলা বুঝতা না। আপনারা যদি খাইতা তে বুঝলা এনে কত মজা অইছিল ও দিনকুর ই রান্দা বাড়াগুলা। তো আপনারা কে কিলা আছইন, সময় কিলা যার, ভালা আছইন আশা করি, আমরাও ভালা আছি। আপনারা যারা এখনো চ্যানেলো আইছইন না, আমার চ্যানেলো আটাআটি ঘুরাঘুরি কররা, চ্যানেল সাবস্ক্রাইব করছইন না, প্লিজ আপনারা চ্যানেলটা অবশ্যই সাবস্ক্রাইব করি লাইবা। আর টাটা, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম এভরিওয়ান।